นองไงไม่เจ็ดไงอาเป็ดใบกาไข่จีนำรวงตุสะพุทธศักราชปีปวนพรามโรสาจบุญเป็นไงตุเบืองไข่มิถุนาชนำปีปวนแต่อัดเล็กใบยังกันนาดมากุศลปัญญุลอมปีสถียนิแทนเตียนดำใบเอ่ยกันไปฉบับล้อปีมนบานปัญญุลอมปีสถียายแต่ยังปีขังบาปอักุศลอ่อยพอจิตตกนึกน้องสังสารวะอะไรเยอะสุดาบอมปีกุศลอ่อยพอจิตตกนึกน้องสังสารวะดองกุศลกรรมยินในทาอำเภอละอำเภอเชี่ยกุศลอำเภอเชี่ยกุศลวันในทาอำเภอละอำเภอละนั้นดาละอ้อยพาไรพาจะส่งอำเภอนาได้เพื่อจะหายมันเบียดเบียนคลุนมันเบียดเบียนจนแบบใจเอ้ยก็อำเภอนาได้เพื่อจะหายมันเบียดเบียนจังคลุนจังจนแบบใจอำเภอนุคือเทตัยที่อำเภอมีประโยชน์สำหรับคนพองสำหรับจนตะตัยหรือก็มีประโยชน์จังตัยสำหรับคนพองนั้นสำหรับจนตะตัยพองอำเภอนุหรือหายท่าอำเภอละอหรือหายท่าโคศลกรรมหรือหรือหายแต่ปัญญกรรมนี่โคศลกรรมปัญญกรรมโดยเฉพาะเองโคศลบันบันคือโคศลจงการจงยืดจบเนื้อท้าบันโคศลโดยที่นี่ช่างอำเภอละอ้อนะบะเงียสดับเตยคือกาเอาเตียนกาเอาเตียนกาบอริกาเตียนจัดเตียงเปล่าม้วยกาสาตลเมื่อสัลปรามเซลล์ใบเซลล์ดำหรือก็เซลล์บุญเซลล์นั้นจับเชื่อมเปื่อยละอ่อมวยที่นี่การอบรมอบรมจัดเพื่อจัดไอ้สะอาดเพื่อจัดไอ้บริสุทธิ์ที่เรียนนั้นจับเชื่อมเปื่อยละอ่อมวยนะนั่งเบื่อเยี่ยมคือปัญญากริยาวัฏฏดับใบนะปัญญากริยาวัฏฏใบหรือก็บโพธิตามปัญญากริยาวัฏฏดับเตียนจัดเตียงเปล่ามวยหายเตียนนั่นเบื่อสั่งจัดเตียงเปล่ามวยหายใส่ละเบื่อเพียงเนื้อจัดเตียงเปล่ามวยหายเพียงเนื้อเบื่อกากรุบจักตุ่มกาคาพระอ๋อลมตูนเนาะกาลึกใดกรุบกาอ่อนนองจนจะแก่ควายกุมตูนอันจะหลีกจำกากรุบลังตะตูนหายไปจบประธานกรรมนั่งก็จัดเชี่ยมตัวหล่อแต่โลหะพระอาไปใจยันนะมาแย่มือเตียนจะบำราสั่งดำใบดำเต็มสลอไรเต็มตัวออกเจ็ดตะไลเลียงจานเลียงชั่งกราตันตีบอกเรียกก็ไปเฮียสลาใส่รกใส่รกก่ออย่ามึงจำไปเขาสั่งนั่งจัดเสียงตัวละอ่อมไว้ให้รู้ก็ช่วยควอลควายบำราพิ้วขนมจามกะทิบนกระจายบุญบนอีกมันลงชันกระจับสีมาบังสโกลกระทันเตียนบนซับอำเภอต้องออกน้ำสตายจัดเชี่ยวอำเภอหล่อหายวิ่งเยอะจัดเยอะโดยที่เป็นในยันได้เยี่ยมบานสำอาบวอดบอกเกลียกราตันตีนไอเปียนไอทูมบอกพลังเกลียนั่งสบายเชี่ยมตัวละอ่อนต่อหายไปเยอะจะไม่เยอะแต่ท้าเนี่ยคือไม่ติดใบควอลไฟ
ក្នុងកុសលធម៌ឬក៏អ្នកធ្វើនៅសេចក្តីខ្វល់ខ្វាយជួយចាត់ចែងបម្រើការងារបុណ្យកុសលនិងអំពើល្អមួយទៀតធម្មទេសនាមយៈសំដែងធម៌បង្រៀនធម៌ពន្យល់ធម៌ឲ្យដំបូងមានឲ្យអវាទព្រានប្រដៅប្រាប់ធម៌ចង្អុលធម៌ឲ្យគេឃើញបាបបុណ្យស្គាល់គុណស្គាល់ទោសស្គាល់ហេតុចិត្តហេតុមិនចិត្តអំពើល្អអំពើមិនល្អអំពើមានប្រយោជន៍អត់ប្រយោជន៍ឲ្យគេស្គាល់អញ្ចឹងនឹងចាត់ជាអំពើល្អមួយដូចជាធម្មាចារ្យទាំងឡាយដែលសត្វណៃជួយបង្រៀនតាមស្នាក់នេះជួយបង្រៀនតាមស្នាក់ឆ្នាំបឋមឆ្នាំទី1ឆ្នាំទី2ឆ្នាំទី3ឆ្នាំមធ្យមឆ្នាំទី1ទី2ទី3ឬក៏ឆ្នាំ10ណានឹងសត្វតែជាអំពើល្អទាំងអស់ហើយកុសលកម្មមួយទៀតការលះបង់ពេលវេលាស្ដាប់ធម៌នៅតាមសាលារៀនតាមថ្នាក់ឬក៏តាមនៅក្នុងប្រជាប្រជុំអ្នកស្ដាប់ឯពេលនឹងក្តីឬក៏តាមបន់នេះបន់នោះដែលទីមុនខំវត្ថុតម្លែងធម៌ទេសនាហើយនឹងក៏ស្ដាប់ធម៌លោកអាចារ្យបង្រៀនពន្យល់ប្រាប់ឲ្យតំបូងមានសិស្សដាក់ចំពោះឧបជាអ្នកសិទ្ធិកាស10កទាំងអស់នឹងចាត់ជាអំពើល្អអំពើល្អទាំងអស់នឹងបានសុខយ៉ាងមួយទៀតកៅបាត់ទៅទៀតអ្នកហើយចែកបន់នេះនេះគឺចែកបន់ណានឹងជួយឲ្យចែកបន់នោះយើងធ្វើបន់អញ្ចឹងយើងមានប្តីមានកូនមានចៅមានញាតិឬក៏មិត្តភក្តិមិត្តសម្លាញ់ជុំវិញផ្ទះនៅក្នុងភូមិស្រុកជាមួយគ្នាដែលយើងបានធ្វើបុណ្យឬក៏បានធ្វើកុសលណាមួយដែលយើងបានធ្វើហើយទៅតាមខ្សែនៃធម៌ឬបានសម្ដែងខាងលើនោះហើយយើងបានចែកបុណ្យហ្នឹងអោលោកយាយលោកតាលោកតូលោកឌីងលោកធំកូនប្រុសកូនស្រីចៅប្រុសចៅស្រីជីដូនជីតាលោកដីភរិយាអ្នកខ្ញុំបានធ្វើបុណ្យនេះអញ្ចឹងខ្ញុំសូមចែកបុណ្យកុសលឲ្យលោកបានបុណ្យដូចខ្ញុំបានចំណែកបុណ្យដូចខ្ញុំសូមលោកអនុមោទនាយកចុះនេះនេះជាអង្គទេល្អដែលយើងបានធ្វើឲ្យយើងចែកអញ្ចឹងហៅថាអង្គទេល្អអំពើល្អហើយដល់ទីទីវិញគឺថាសាធុមកបតានុមោទនីរីករាយត្រេកអរនឹងបុណ្យដែលគេចែកឲ្យណាអញ្ចឹងអ្នកនឹងអត់បានធ្វើបុណ្យទេអត់បានធ្វើបុណ្យទេគេធ្វើឲ្យគេចែកឲ្យហើយក៏អនុមោទនីដែលយើងធ្វើបុណ្យសពស្នៃនេះបតិទានគាថាអីយ៉ាងតែងទៅទេកុសលកម្មហ្នឹងអីនេះយើងធ្វើបុណ្យហើយយើងចែកបុណ្យនេះឲ្យអ្នកស្លាប់អ្នកចែកខាររំលែកខណ្ឌទៅហើយពួកគេហ្នឹងគេព្រៃអត់ទៅគេបានរួចចាររំដោះស្ដីទុកទោសគ្រប់បែបយ៉ាងទាំងអស់មិនសិនអ្នកយានខយ៉ាងតែងហ្នឹងចាំបតិទានអ្នកសូមទានអ្នកផលចំពោះទៅដល់មេត្តាបិតាហ្នឹងជាបតិទានអ្នកដល់ទីដែលគេទៅអហ្នឹងហៅបតតានុមោទនីណានឹងដែលស្លាប់ទៅគេអនុមោទនីទៅអដូចជារឿងស្ដេចពេញវិសាលនេះសូមលើកនិទានខ្លះដើម្បីមកប្រារព្ធឲ្យឃើញថាបុណ្យកុសលដែលគេធ្វើទៅនាំឲ្យបាននៅសេចក្ដីសុខនៅក្នុងនគរមួយគេហៅនគររាជគ្រឹះមានស្ដេចអង្គមួយសើរគេហៅប្រមាទពំពិសាលនេះពំពិសាលរាជដាក់នឹងហើយពុយពងផៃពងរបស់គាត់ដែលមានប្រមាណ8400000បានកើតជាព្រេត
้าตกเวทนาได้ซะคือบาปกรรมคือกลับมนต์หายจะบคุลอาจเคยอ่อนบนกุศลได้เตรกรมเนียดได้กำปองดำเนียนชีวิตถือบนอ้อยมาละให้ก่อนวางคณีจะปวดแดงจะหายทายริดดำหน้าในสัตว์ตบประหารปลุกเคลื่อนบ่ายดำไปเองยึดเนาะอ้อยบ่ายหายปวดแดงมองปวดแดงเสร็จมือสั่นเลงกลัวไอ้สบายกลัวไอ้คลายเป็นน้องสบายตอนมีสามมันเคยรู้เพื่อนดูโซ่แต่สั่นเลงลูกต้องมาลวดยืดเป็นลูกคลายลงให้ตัดสัตว์ตัวสั่นเลงยืดคลายยืดมันเล่นมันลงสองบ่ายสองตัดเนาะเราเปิดเปลี่ยนโซ่ระยะลังกนาก็ควรดำน้าแต่ไฟบังคุ้มพระสมาสามพุทธดำไปส่วงที่ให้สัตว์ขนมเด็กเตยหยุดมันเนี่ยดาวสื่อเตยบางป้อมหลบโพธบอกเป็นมหาฤกษ์มันเด่นเรื่องไอ้คลายเด่นน้องไอ้อันตรายดาวชีวิตในป้อมฤกษ์ก็เพื่อเอาบัดบังในพระนครเตยมันเด่นเตยคือเรื่องราวนี้คือจะกรมเปรตในเตยจริงยึดป้อมน้องอยู่ลงหนักมาให้คือในบาปกรรมมุกหายน้องเจี๊ยบเนี่ยน้องเพื่อนนี่กรมเปรตนี่อาจจะตู้ลยกในหาปุจจินังบานหายพระองค์อาจถือบังกุศลอดตึกเติงขี้เคยออกบานจังทรงพระองค์ถือบอลเติงบานปริเชียงนู่ลูกก็จัดใจเจ็ดแยกขนาดนกปฏิญอดตึกพอลนะอดตึกพอลจูนดอกกรงเปรตเนี่ยอตุพอลตัวจะเกียนจะหันคือเขาสร้างในเมียนเปรียเสียอธิปไตยกบาลตัวทับบอกปองบายหนึ่งตึกอันละปานังนั่งนะบายหนึ่งตึกได้ตัวมงคลบานประเคนบานฝ้ายดอกสร้างเมียนประพุทธเชี่ยประเสียนให้โจมสายบนกศนี่บายตั้งในโจมเยี่ยมประกอบดาวกรมยึดระบบจำหวังในบานแต่การเกี่ยวแปดเสียงของบานนอกตัวต้องอ่ะบายอานอกเพียบในประพุทธพร้อมลูกเจ็ดซับลูกเอาไอ้ในจำบิษาเคืองกรมแปดแบบในสระสระเคืองบ่ที่ยึดดูแต่จำเลยเนี่ยดาวเป็นนั้นคือไอ้เคืองบ่มาฟ้าโดยยังมาแวงนอนจังเคยแปดมึงสะยางไม่เรียงยางไม่มกยางไม่เคยกับอ้อสับตุกเนี่ยในเตยได้เอาตุพาไปนั่นอ่ะแต่จูนบนใจบนไปนั่นอ่ะตัดแต่ฝ่ายเปรียสามตุกก็คลายไปจิตระแต่กลัวประกอบดอกนี่แต่ก็เจาะสร้างเจาะงูเจาะพักแอบกับกล้องและเพื่อมันได้บันพักออกยังใจตะกับเฮยลมบายก็คลายแต่เจียหาตึมเคืองกรงเปรตมันจะซีพักยางสบายออกจับในสะเทือนว่าได้ต้นวิสาลออกจับออกโดยท่าสำนึกตกจัดเจียเจียประกาศโอ้เธอบนเอาเนี่ยสลับประกอบเชื่อมางเลยนี่สัตว์ตะเกียงเนี่ยนี่สัตว์ตะเกียงเนี่ยใจเต็งใช่ไหมใจเนี่ยมายิงสัตว์ไงยิงเตอร์คอยยางเต็งเนี่ยสมองตื่นพอเองนะไงมันจะหายปัดตะเกียงเนี่ยดอกเปรตกรมยึดโนบานบายจัดทักซีสกับสกอลรวยจ้าสิได้ใส่ถึงเคลียนหายตายอ่ะไอ้ดิฟักเงี้ยก็บานเปรตนั่งยกนั้นเตยฟ้าในเตยทหารครูนี่ไรแต่เตยทหารเตยไม่ได้เงินสระหลักจำมิจฉาลิกรมยึดไอ้รูปร่างกายก็ละอ้อละอาสมรุ่งตั้งตัวสระไม่บานสระไต่หลังจะสู้เปรียดลองเทียบบอกก็ต้องกรมยึดยังบ้องสมัยถือบอลนักขึ้นทับจับขึ้นสีบายเอกรุกรันตายไอ้เจ้าไฮบานในสระบานเปรียงเจ้าลมเงินเปรียบประตูท่าเบสต์มหาเรือง
นี่ยได้ทราบเตือนนั้นมาได้ทราบการเอาระบบเนี่ยรู้วางเอาจะบายตั้งแต่มันเอาสมฤทธิ์องค์แก่โอ้แม่สมมันอัดบานถึกบนกระนับบังจังจับรองเทียดจับรองเทียดดอกเตียงกระนับจังทับยามาไฟซองอตุพาวตรงตาเทือบานกรงแปดน้องบานเมียสมฤทธิ์องค์แก่ហើយស្ដាប់នៅធម៌ណាធម្មទេសនាមេតតទាននេះតែដល់ពេលហ្នឹងបត្តានមោទនាមយៈត្រេកអរត្រេកអរដល់ពីរដងត្រេកអរបាយទឹកម្ដងមកត្រេកអរនឹងសម្លៀកបំពាក់ម្ដងទៀតបានគ្រប់គ្រាន់នេះបានបន់អញ្ចឹងមិនមែនគ្រាន់សាធុគតិទេនេះស្ដាប់ទៅហ្នឹងសាធុមួយខ្លួនហ្មងនឹងទៅហៅបត្តានមោទនាមយៈដល់ពេលត្រេកអរទៅបន់រត់ចូលលើរត់ចូលទៅបាបនឹងវាអស់ហើយវាច្រានខ្លាយទៅជាទេវតាអញ្ចឹងទៅព្រះទាំង 84,000 បន្តំពេលបានបាយនឹងទឹកនឹងស្លៀកពាក់មកក៏អង្គុយស្ដាប់នៅព្រះធម៌ទេសនាព្រះដ៏មានឫទ្ធិអញ្ចឹងព្រះនោះបានបំពេញនៅសធម្មសវណៈនិយាស្ដាប់ធម៌ដាក់ធម៌ដោយគោរពចាប់ធម៌ទេសនាក៏បានលុះក្នុងធម្មាភិសម័យហើយត្រាស់ដឹងធម៌ទៅតាមផ្នែករៀងរៀងខ្លួនទៅហើយក៏ទៅរកកន្លែងកើតយ៉ាងស្រួលដែលឡែកទៀតទៅនេះសតិទានអ្នកតត្តានមោទនាមយៈសត្វធម្មសវណៈចែកបុណ្យត្រេកអរនឹងបុណ្យដាប់នៅធម៌នៅពេលហ្នឹងពេលកំពុងដាប់ធម៌ហ្នឹងបានបុណ្យហ្នឹងកំពុងស្ទឹងបានបុណ្យដែរមួយទៀតតត្ថុកម្មង្ក្រោតេធ្វើនៅតែធ្វើឲ្យចង់ចិត្តហុចុកម្មង្ក្រោតេតធិនឹងអិចុនឹងកម្មង្ក្រោតេបានធ្វើនៅតែធ្វើនឹងឲ្យត្រង់ចិត្តហុចង់ណាបានន័យថាជំនឿទៅលេនេះយល់បើយើងនិយាយជំនឿជាសាមញ្ញខាងក្រៅមកដែលនាំឲ្យបានបន់បានកសលគឺជាគមានតថេនឹងយល់ដឹងអំពីរឿងទឹកមួយដែលសត្វលោកកំពុងតែប្រព្រឹត្តទៅតាមអំណាចនៃអំពើសត្វទាំងអស់ទៅណាមកណាតាមកម្មយថាកម្មន្តតាមសំគាល់ដល់កម្មកម្មនឹងជាអ្នកចាត់ចែងកម្មជាអ្នកផ្ដល់នៅកំណើនកម្មជាអ្នកឧបត្ថម្ភសុខទុក្ខសត្វទាំងអស់តែមានកម្មជាទីពឹងអ្នកណាធ្វើបាបបានបាបអ្នកណាធ្វើបុណ្យបានបុណ្យសេចក្តីស្អាតស្អំនិងមិនស្អាតស្អំវាស្រេចទៅលើខ្លួនខ្លួនយើងជាអ្នកសាងខ្លួនយើងជាអ្នកធ្វើគ្មានចំណាជួយចំណាគឺខ្លួនជាអ្នកធ្វើខ្លួនជាអ្នកជួយខ្លួននេះនឹងគេហៅធ្វើតថេឲ្យត្រង់ជួយទៅលើកម្មផលហ្នឹងគាត់តែមានចំណឿអញ្ចឹងណាបានបន់ហើយនឹងអំពើល្អហើយនឹងគេហៅមនោកម្មដល់បរិសុទ្ធមនោកម្មបរិសុទ្ធមនោកម្មស្អាតអំពើទាំង10នេះឯងហៅថាកុសលកម្មណាអំពើទាំង10នេះឯងហៅកុសលកម្មយើងមើលនៅក្នុងសម័យព្រះពុទ្ធកថាមានតថេរៈ2ព្រះអង្គលោករៀនអភិធម្មនៅក្នុងរូងភ្នំមួយ
เลือกตั้งแต่สวัสดิ์เนี่ยบัตรตะโกสลาฟอมนี้อาโกสลาฟอมนี้อาเพียกตาฟอมนี้เลือกเย็นทอนั่งไงเป็นตึงทอนั่งสวัสดิ์เย็นทอนั่งจะหายเพียกนี้เป็นน้องเมียสัตว์จิ๋วสัตว์เจนั่งตามรอยในหงส์นุ่มนั่งอ่ะให้ตองตามระเบียบหงส์นุ่มนั่งตองสัตว์หัวเหม็นกุ้ยพวกนี้สัตว์สลับใจสักกัดจังทำมังสนาเต้สัตว์หัวได้กรุบสัตว์เจียวสัตว์หัวได้กรุบตองตองได้ตามเสียงนั่งสัตว์บัตรเทระไปอังลุกสวัสดีขอหายไปเนาะสัตว์ชีวิตเมียนตรังแต่ทอมาชันเจ้าได้เลือดเมียนนันทาโกสลาน้องเมียนในอย่างไม่ใบอัดไม่ทอเพียงอย่างนี้อ๋อได้เลือดกรอนแต่เมียนชันเจ้าสับเนื้อทอลอยกรุบกระนั้นหายจำบานที่ไอ้ก่อนหายสังสรรค์ในกาสับน้องจะรอไงหายแต่ปองปีองสับที่ดังเลยสับสิ่งใจอ๋อหายนั่นมันหายมันเป็นใจในสำเร็จเขียวขยอเขียวขยาคือดังดับดับจังบ่มีซ้ำในการดับมวยจีบในสักกิจเราอายุสังขารเป็นนังเตงก้มกันเชี่ยวจังไรก็บานสลับเตงแต่ใจคลำทานตีบลูกชั่วตาวัดตั้งแต่จะตีบบทปรามหรืออ่องเฮ้สับฟ้องเตยเตยบทปรามเลยอ่องแต่สากรรมไอ้น่ะแต่สาธรรมสวนกรรมอำเภอสนับทอเนี่ยการจะสนับทอน่ะเธอของจันกรรมทออะไรกรรมทอกรรมคือสนับทอดาวพอลาแต่กาเจตีวดาบานสอกน้องสังสารวัตรกรรมเผ่าซอยสักของทานเตวลงแต่ซาเนซาในการดับพอตอนออกบนอายุอันเปิดดับพอมาบานเจ้ามาการเจียมมนุษย์น้องสมัยเปรียทั้งปรามรอยรูปหายก็บูฮะแต่ยึดคนเสรบอกประสริบบดในแดนสังกาเพื่อนไอ้แปลดอมเงินเพียกรงบานประดังเจรหันสมาสามพุทธนองสมัยนุวสานุพร้อมกับบานเตยพระพุทธเมตตาในฐานตาวตันได้นะในฐานตาวตันจองเตยจำวสานุเตยสำได้มาทอดเตยสนานน้องอ๊อกใบไข่หรือเนี่ยโกศลาคอมเนี่ยโกศลาคอมนี่นะเลิกยาไปทอมไปแล้วเลิกสมดานตังตีกับตีวิแพงเทียบตัวกับทาตอกกับลับปัญญากับทาวัดเท่าเยี่ยมกะมหาประธานกับตีทั้งหมดกับตีทอมมาฟังกับนี่กับรุ่มเปิลในเลิกเติมสมดานคอติสไนน์ไม่ขาดหายป้องลูกเตยสำแดงคอเตสนาเราไปปะอังเตยตะลิมลายปรางปรางเตยหมอกปุยปะอ้อเยชูสตินหายดังบันบ้านลูกมีมัดตะพุทธมาอ้องในทานตาวตังนั่งเอาสำแดงคอยจำนวนปะอ้องลูกจอกลูกจอกหมอกลูกจอกเตยหมอกกันอนาตตะนั่งหายปุยปะอ้อเอดะชูสตินเอสุบุลอ้อยโดยกับบันบาทและอุตรากรุสิมสายจันทันหายลูกสำแดงขอพระไตรบดไตรบดในจำก่อนจากทำเนื้อไตรบดในน้องไทนี้แต่ทางก็สำแดงข้อเมียนประแม่เงียติกาให้กฎิเมตสำแดงคอยจันโอสหากฎเมียนประแม่อีกแค่เนี่ยโจ้แต่บังเรียนพระไปโคตรพรามหรืออังพองเห็นไหมเนี่ยแต่ไม่เอาหน่ะแต่กำนาสติเชียวเราไปปองสำนักคอสิสนาทานตาวตันใบคายจ้ำ
ស្រីបុត្រក៏រៀនចប់ពីខោ500អង្គក៏រៀនចប់ដូចគ្នានេះអបិធម្មបដយើងចាប់ស្មើនឹងឋានតាវតិមានធម្មតាណាអានិសង្ឃលើកបានលុះក្នុងអ្នកផលប្រិសន្តិទាដែលសាពុយពុងនៃការតបធម៌ទេសនាអំពីសម័យពុទ្ធកសបៈនេះនឹងអានិសង្ឃដែលធ្វើឲ្យពិឃោទាំង500អង្គបានសម្រាប់ហត្ថផលហើយមានទាំងប្រិសន្តិទាចេះទាំងអបិធម្មបដដែលសាអានិសង្ឃតបធម៌ទេសនានៅក្នុងសង្សារវដ្តកាលពីជាតិមុនព្រះដ៏មានឫទ្ធិទ្រង់បានសម្ដែងកថាទេសនាប្រាប់ពពួកទេវតាអស់3ខែទេវតាទាំងឡាយបានសម្ដែងសោតាអស់80កោតនេះ80កោតណាបានដល់ផលចប់80កោតទេវតាញ៉ៃចប់តាដោយឡែកតានាងស្រីមហាមយាមិនបានសម្ដែងអីសោះ3ខែព្រះពុទ្ធជាម្ចាស់លោកប្រកបដោយកិហៅប្រចិត្តវិជាដល់ពេលចាប់ទៅព្រះអង្គលោកប្រមាលមើលរិស័យប្រមាលមើលសត្វមើលចិត្តពុទ្ធមេដានោះដល់មើលទៅឃើញពុទ្ធមេដារវល់តែជាប់ជំពាក់ក្នុងរូបរាជៈខន្ធៈរីករាយត្រីអរនឹងរូបបារម្ភគឺសេចក្តីពេញចិត្តក្នុងរូបារម្មណ៍តាមមេត្តានិងបុត្រមិនមែនដូចស្អីគុណទេមេត្តានិងបុត្រកសាខ្លួនអោអញហើយអីក៏សំណាងម្លេះកើតជាស្ត្រីលើសស្ត្រីទាំងឡាយក្នុងលោកព្រមទាំងទេវលោកអាត្មាអញហ្នឹងអញហ្នឹងបានកើតមានកូនកូនប្រពុតណែកូនប្រពុតរូបក៏ល្អជាងគេសំឡេងក៏ពីរោះសំដែងធម៌ព្រោះថាគ្មានអ្នកណាដល់ទេអញសំណាងមែនអង្គុយមើលកូននឹងអង្គុយនឹងដោយសេចក្តីពេញចិត្តរីករាយគិតតែអញ្ចឹង3ខែណែគិតតែអញ្ចឹង3ខែម្ល៉េះហើយនិវរណៈហ្នឹងវាត្រូវសង្កត់ចិត្តនាងណានាងអត់បានសម្ញធម៌អីទេឃើញទេដែលកាលដាប់ធម៌មិនទៅតំណងបាទសេចក្តីគោរពយើងព្រះមហាវិរអត់បានសញ្ញាទេទេវតា80កោតគេទៅបាត់អស់ហើយអញ្ចឹងបានជាពុទ្ធជាម្ចាស់ដ៏អពុទ្ធមេត្តាខិតតែឆ្លាញ់កថាគុណពេញចិត្តនឹងកថាគុណនឹងកសាលខ្លួនកសាលជាងសតិដ៏ស្័យកថាគុណសម្ដែងខោទេសនា3ខែអត់ទាន់បានសញ្ញាអីសោះគឺនៃខោហើយអញ្ចឹងតថាគតត្រូវរើយកគម្ពីរនៃចានោះមកសម្ដែងម្ដងទៀតលោករើសយកគម្ពីរវិភាំងនេះអថារតវិភាំងនោះវិភាំងទាំង18ទៅកប់ដោយសច្ចវិភាំងគូយកយកសង្ឃចក្រារារិយសច្ចមកថែមទុក្ខសច្ចសមុទយសច្ចនិរោធសច្ចអ្នកសច្ចចាប់បកទេសនាយ៉ាងព្រះមហាវិជាក៏លុះក្នុងសោតាបណៈពិសេសជាងទេវតារតីទេវតារតីសម្ញេធោ80កោតហើយប៉ុន្តែនៅវល់មកមនុស្សវិញយ៉ាងព្រះមហាវិជាសម្ញេធោចាប់ហើយនាងអត់មកកាន់នៅសលឹកវិញទេនឹងកើតក្នុងឋានទេវលោកអស់យូរទៅលោកញៀងឡើងទៅលើទៅប្រេណិទាននៅឋានទេវលោកខាងលើបាត់ទៅនេះរឿងរឿងស្ដាប់ធម៌ដែលមានផលអញ្ចឹងមានអានិសង្ឃអញ្ចឹងប៉ុន្តែការដាប់ធម៌នោះដោយគោរពអញ្ចឹងបានពុទ្ធិកាលពលថាសកច្ចំធម្មសមាទេដូចនេះច្រើនសនំទេសកច្ចំធម្មសនំទេមានចានសមន្តិម្នាក់ឯងសមាទេស្ដាប់ធម៌ដោយគោរពស្ដាប់ធម៌ដោយគោរពតើពួកទេវតាទាំងឡាយដែលបានលុះទៅក្នុងសោតតាហើយកាត់បន្ថយនៅចិត្តធ្វើចិត្តឲ្យផ្លេចចុះសោតតាបណៈមាន3សត្វប្រខាត់តង់កាលង្កាលៈឯកពីជីសត
ตะขับต้องมันในท้าเมียจาวผมเปิดเกียรติอันนี้เตือนดาผมเปิดรองกาลังกาเลียมาดชาตะขับต้องอันนั้นอ้อมระผมเปิดรองกาหนุกกาเตือนดามนุกเตือนดาครบผมเปิดรองโตกันไรเดียดนังมากในเตียนายกาลังกาเละกาตีริใบดองเอกตีชี้กาบดองเตียนนังเตียวดาตายสกาวโนแต่เลี้ยงเรมามันเยอะตลอดเป็นตีแต่เรื่องเตียนเลยไอ้จังมึงยังยิงเธอโยธาพุทธมิตรนะสมบัติอันโนเมตตาบอกเรื่องโนมันบานหมัดแต่เชี่ยมนุสโลกเป็นตีจังมันในท่านโลกมันเหมือนโตปูตัวอังตัวไออังนาพิติจังตัวอังตัวไอโดยเฉพาะสัมมิตรัยอันนั้นพุทธมิตรดาบอกว่าอังเซิงมันแน่นยังเสียมามเยอะที่บทีมันเพื่อดำนาลิงเศร้าจะได้เงี้ยในเยธาเงี้ยเสียมามเยอะใจโตปราศสัมมิตรัยโน่ที่มันเยี่ยมตีมันเยี่ยมตีหายก็มันแน่นก็มันปฏิคือเลี้ยงมันบ้านเบอร์ตลอดมาคาเจตีจังกราสอามิไกรคือเลี้ยงเม็ดดาบเต้งกับเกรย์เต้งในเกรย์สังบารมีร่วมจำเริ่มบ้านได้ไหลเกียรติกรรมพอนักเกียรติกรรมเนี้ยแปรทำเพื่ออำเภอทั้งดับไม่หายโคศลกรรมกาสานในอำเภอบังคือจะกากัดบังทอยในเชียดนองสังสารนะกัดบังทอยเชียดนะมาในท่าในเธอมาวิ่งรอกับนาขมิ้นที่บังพดกาเพื่อในบาปกรรมคือกาบังกาในเชียดนองสังสารวัดเก่าเถอะนะเธอบาปมาเปิดบังกัดบังทอยเชียดเชียดใครเยี่ยมเนื้อเชียดใครแต่ซาตาปนะได้เชื่อลูกกตระกุศลหรือลูกกตระบังสัตตาปณะมาเปิดเชียดเทียดออกสักเตี้ยมาเชียดเทียดออกอนาคตคือมันบานเวลมากายจำนวนที่เราไปปรุงโลกเรียนเปลี่ยนน้องไงโดยปราหันออกมองหายมาบังนี้เชื่อก็เลยยามาคอยจนนี่มาคอยจนเยอะเลยสร้างสมสมเตียนเซลที่วันนี้อาจจะใจจะนะวิญญาณจะทำมาเตสนาทำธรรมสัพพนะปัตติเนี่ยปัตตานุโมทนิยมยะกระทบจุกรรมังกราเตสำหรับนั้นจีโอปาริไซคือเอาจิตมันคลายได้ไงคือจิตมันคลายได้มันตอนกำหนดเจตนาเจตพันโดยเจตลบข้อตระกูลสัตว์ที่เจตลบกิจกุศลที่แต่จีโอปาริไซรุ่งกรามยังเนี่ยเนตตุบันเฟือกสอนเอาซอยสกนองมนุษย์หนึ่งเตือนได้หายใจบาสมัยเนี่ยพร้อมนักนองศาสนาประพุทธอำนาจมวยเคยจินคลายเคยจินคลายบาเนตตุบาเปลี่ยนเปลี่ยนเตือนคลายได้อ่ะฟังบาเนตตุบันบาเปลี่ยนเตือนคลายได้เยอะมันจะเข้าหายมาเชิญนะมันคลายจิตเคยจิตคลายเธอบังเตอร์ซาจังใจโดยเหตุในเปย์ทำนกนี่นกนองศาสนาอย่างนี้มนุษย์ดาวเปย์ศาสนาประพฤติครบปรามปอนชนำเนี่ยปรามปอนประวัติศาสตร์อะไรเยอะมันปีปอนปรามร้อยสายตะบัวนายอีกชั้นวันในเชียงปีปอนที่ครบปรามปอนนะดาวครบปรามปอนนั่นอ่ะคือฉันเปรียะยหายทาเปรียะสารีระกะทิศได้อัดแช่หนึ่งแช่ฉันเปรียะในเตือนได้ปองโลบริณเตือนนับหนึ่งแช่เรียบเป็นเปลาพระจังโกมยหายพระจังโกมไก่วะพระจังโกมน้องบุญกองตีเลยตีเชิงสนามบุญน่ะนองกับบัดได้ตีอ่ะนองกับบัดหายฉันทั้งนะดิฉันนะอัดแช่ห
ហើយមានឆ្អឹងសម្រាប់ឆែនខ្ទេចខ្ទេចនោះ16នាងឆ្អឹងទាំងអស់ដល់ពេលសាសនាគ្រប់5000ឆ្អឹងទាំងអស់ត្រូវប្រមូលគ្នាដោយស្វ័យប្រវត្តិអង្ដែតមកមិនមានទេវតាអង្គណានាំមកគុំទេអនុភាពនៃប្រពុតលោកតាំងទុកដែលហៅអតិថានបារមីឆ្អឹងទាំងអស់ត្រូវប្រមូលផ្ដុំមកកើតទៅជាពុទ្ធនិមិត្តមួយប្រងហើយគុំនៅជាសក្ការៈរបស់ប្រពុតនៃទេវតាទាំងឡាយអស់7រាត្រីពេលនោះមានគ្រប់ព្រំមកជួបជុំគ្នាប្រកបដោយស្ដីជ្រះថ្លាចូលចិត្តបូជានៅកាគ្រឿងសក្ការៈផ្សេងៗដល់ប្រះដល់មានលទ្ធិនេះមកហ្នឹងដល់គ្រប់7ថ្ងៃទៅទៅចូលធៀបភ្លើងកាលឡើងមកឆាបឆេះរូបនិមិត្តហ្នឹងហើយរូបហ្នឹងអត់មានវិញ្ញាណទេអត់មានវិញ្ញាណដឹងនៃទេសនាអត់ទេនឹងរូបនិមិត្តសត្វហ្នឹងដូចតែព្រះបរិមាដែរបើតែឆ្អឹងមកកាន់នៅយ៉ាងឆេះឈឺដាក់ភ្លើងឆេះឈឺធ្វើឲ្យពួកទេវតាពួកនិយពួកគ្រប់ទាំងអស់ដែលគេដែលសន្សំបុណ្យច្រើនហើយនោះឃើញភ្លើងឆេះហ្នឹងក៏លុះក្នុងត្រៃលក្ខណិច្ចំទុក្ខំនឹងណបាបានសម្រេចដូចបត្រៈធរច្រើនណាស់អស់ជាង24អសង្ខ័យសត្វទាំងអស់ដែលមកជិននឹងដល់ច្រើនជាង24អសង្ខ័យមានអសង្ខ័យតាមម្លេះលេខមាន040មានអសង្ខ័យមាន040រាប់ឯងរាប់ទៅគាត់ខ្លួនឯងចោះបើចេះរាប់អត់ស្មានចេះរាប់ទេមាន040 24ដងហើយលើសទៀតសត្វដែលមកខលមកស្ដាប់មកចេះឆ្លើយនឹងព្រះទូនហ្នឹងណាបានសម្ញាញ់នឹងនៅឲ្យចេះសត្វទាំងអស់ហ្នឹងមិនបានសម្ញាញ់ថាមកអំពីបានសន្សំបញ្ញាកិរិយាវត្ថុទីមុនមកវាច្រើនទៅក៏ទៅដូចយានយើងពុទ្ធបរិស័ទដូចជាបករណាអញ្ចឹងចេះធ្វើរាល់ថ្ងៃសន្សំរាល់ថ្ងៃចម្រើនរាល់ថ្ងៃនឹងឧបនិស្ស័យដែលជាកល្យាណវត្ថុចិននៅសន្សំបុណ្យហ្នឹងរឿងច្រើនឲ្យទៅជួបអញ្ចឹងណែរឿងច្រើនឲ្យទៅជួបអញ្ចឹងហើយបើបានសម្រាប់រហត្តផលក៏ប្រើនៅពេលនឹងពេលនោះទៅអញ្ចឹងបាននៅទៅជាតិខ្លីព្រះជាតិខ្លីពុំនោះសោតទេមកមិនទាន់បានសម្រេចនៅអរហត្តផលក្នុងចិត្តនោះទេដល់ប្រាសិអាមេត្រីអរិយសម្មាសម្ពុទ្ធសម្ពុទ្ធព្រះអង្គលោកព្រះដឹងឡើងក្នុងសម័យមនុស្សយើងអាយុ80000ឆ្នាំលោកយាយលោកយាយហ្នឹងនិស័យចាស់ខ្លាហើយបន់ហ្នឹងវរិញលោកយាយខ្លះក៏ទៅបួសធ្វើជាភិក្ខុណីព្រមទៅតាទៅជាភិក្ខុបើមិនមាននិស័យបួសជាភិក្ខុជាសាមណេរអីភិក្ខុណីទេនៅជាប្រហោះបាត់ធរទៅធ្វើបន់ក្នុងចិត្តហ្នឹងក៏បានសម្រេចលោកកតរៈធរថ្នាក់តោតាសក្តិណាព្រះរហັດក្នុងសម័យនោះទៅតែមិនទៀនតើណាអញ្ចឹងធ្វើឲ្យជាមិនខ្លីហ៎ហើយនៅលើធ្វើបុណ្យណាដែលជួបតែស្អាហ្នឹងមានតែកើតយូរអីបើអាយុទៀវដៅវែងទាំងឯងហ៎បើអ្នកធ្វើបាបវិញណាអត់ផ្លូវអត់ជួបដូចបាយគេអត់ជួបដូចពលីចិនកាត់ឈូកអញ្ចឹងណាអត់ស្ដាប់ធម៌បានមិននិយាយចិនកាត់ជោគទេពងវិញដោយមិឆាតទេអត់ឈឺអញ្ចឹងអ្នកដែលមិនជឿបន់មិនជឿបាបមិនជឿគុណមិនជឿទុកកាលឡើងក្រំតែកំដរបរិយាកាសសង្សារវ័នឬថាកាលឡើងក្រំតែជាចំណីរបស់សង្សារវ័នប្រពុតផលប្រកបអស់ឆេះតិចឆេះស្ទីកើតជាក្រោយមកកើតទៀតចេះតែកើតទៅអញ្ចឹងរហូតហើយមិនទៅបានឆុកគេទេព្រោះឯងមកអត់បន
นรกเปรตอสุรกายเดรัจฉานมาเกิดเป็นมนุษย์มนุษย์เมื่อตะวันตะการนรกเปรตอสุรกายเดรัจฉานตลอดมามนุษย์เมื่อตะวันเนี่ยว่างอาตมาสักน้องสังสารวัฏเองจันมาแบบปวดหลุดตูลเลขาแบบปวดสักอย่างอ่ะในบางสักนักบางตกปวดจิตในในสักกรรมกรรมนั่งกินเนี้ยใจกรรมนั่งกินเนี้ยมันใบกินเนี้ยว่ากินเนี้ยตรงกินเนี้ยเลือดดำกลางกับเละก็บางเต็มบางตกยันนะคือในสักกรรมนั่งอ่ะเนี้ยกุศลอกุศลเพื่อในการลุกโผล่เลยลูกหาอัตตาให้อัตนาเนี่ยเท้าเก่าให้เนี่ยเท้าปาราสยาเนี่ยปาราสยาขึ้นยืนตีตึงขึ้นยืนมันก็ไปตีตึงในแต่ใจเต้ตีไปในใจมันบางเต้เนี่ยสังสารวัฏได้ได้เวลกาจัสสิสามเนี่ยหายดึงยืนเนี่ยลูกจังโผล่หลักส่วนตีตึงขึ้นนั่งอ่ะคือสันไหลยกคืนคือสันไหลยกวิญญาณดาวอันตูลดาวอันตูลมารูปเรียงกายโดยแจ๊ตแต่เดย์ใจปั้นไฟวิญญาณนั่งยืนแจ๊ตเดย์วิแจ๊ตแต่ละอัลอะไรเตือนนารูปเรียงกายนั่งวิจักรอมกาลายมาจักรอมเครียดยังไงรูปเรียงกายนั่งใบเครียดเนี่ยมันเลยสันตูวิญญาณใจพลอยใจไปปะกะวิญญาณนั่งมาเลยพาโตเตวิญญาณโตเตเครียดจะไปเยียนเครียดจะไปเยียนสยดนะโตเตไปเยียนน้องบานในท้าไปเยียนสยดไปเยียนสยดไปเยียนน้องเครียดจะไปรูปเรียงกายน้องเต๋อเท่าเต็งเต๋อแต่ตอบพบเราหายประเดี๋ยวสันทิไปเยียนไอเต๋อเต๋อประมาณเท่าไหร่เนี่ยเต๋อไม่ไอเนาะเหมือนนาเต๋อจมวยเพื่อได้สลับตื่นตื่นไว้กับนาคเก้าตื่นในรู้กับครูนัยแปดกับครูนัยอาโซริกายกับครูนัยเดริชานกับครูนัยการเจียมนุษย์การเกิดมาการเจียสัตย์กับฮับกับใบนักเมียนนักกรอนักกำศตูรกดกอกยะสมเตียนกีกับครูนัยกระจายจิตปัญญาอันปรุงประยุกต์ประชาแล้วก็ตะครูนไอ้ครูนไอ้ก็นี่เหมือนยินครูนไอ้มันเนี้ยนั่งเหมือนยินแต่มุ้ยนั่งไอ้แต่ใต้มันมีนานาช่วยยิงเต้ฉันขนมสองสารวัตรคือครูนไอ้จะเนี้ยใช่ไหมครูนไอ้จะเนี้ยบังใจมันลบโพธาการมากระทำเอ้การมาเตียเยโตการมาโยนี่การมาควันคู่กรรมเมตสารนาวยังกรรมมังกรสามิกลยานังเวียปาปกรรมเวียตัพติยตุปวิสมัยเทนะกรรมกับกรรมให้จำจะบอกส่วนกรรมเมตยตุกรรมจิมบรรดกรรมโยนิกรรมจินเอาในกำเนิดกรรมนั่งในเอากำเนิดกรรมปวนทุกกรรมจะทายต้นกรรมเมตสารนาวเป็นกรรมจะบอกส่วนคือกรรมนาบางกรรมบนก็ได้บาปก็ได้คืออะไรต่อคืออะไรต่อสัพพิสัพพิปัจจัตตังนิยโยอัญญังวิสาทะยีสิกในบริสัทมันบริสัทวิสัจจะเลือกครุ่นครุ่นไอจะเนี่ยเธอครุ่นไอจะเนี่ยสางอัดเมียนจนนาช่วยจนนาเตือครุ่นไอจะเนี่ยเธอครุ่นไอจะเนี่ยสางอาลัตนาสำเลิกเรียนกับบัลมัชชาติเขาในขนมสมัยพระดำเนินกับเพื่อตรงบริเวณกาสปะในขนมครัวซานเรียนจนบุญเนี่ยจะเนี่ยบัวมะไนมวยโคนปลาฟื้นหนึ่งโคนใส่มวยมะไนบัวจะไปเขาในโคนใส่ก็บัวจะไปเขาในตอนต่อไปเมื่อจิตเข้าให้ตอนต่อมวยโลกเจตระหันให้เมื่อที่โลกต่อตรงกระจายไปดอกดอกแจ๊กระจายไปดอกมาดอกแจ๊กระจายไปดอกฉันเต๋อเมื่อเต๋อจะประมาทเต๋อจะประเฮเมื่อเต๋อจะตายในชาติเถ
คือให้สำแดงข้อกัดข้อเปรี้ยเนี่ยบังกัดข้อประพุทธสำแดงข้อบังกัดประพุทธเราโพธาแกมเอาตุกเอาตุกบังเราโพธาแกมเหมือนเดนเอาตุกเอาตุกเต้แกมเอาสักช่วยขนมไปจากบังขมิ้นตุกขมิ้นโตได้ประพุทธเราสำแดงทานนี่อยู่ในเราทานแดนอยู่ในนี่เช่นจะให้สำแดงข้อบังกัดเมื่อหายไปข้อพองนี่เจ็บบันดึกได้เลิกเจ็บแต่ใจแต่ดับได้ใจดังกระตุ้นแต่เจ็บทำเนียลเอาเศร้าการสำแดงข้อระบาดเอาเศร้ามันเคยกำเนิดเต้พระบรมนิพพานมันบางสำแดงเด็กน้อยเต้เจ้าหน้าเศร้าก็ได้กายต้นประเทศอายุเต้นังอยู่ไทยระบาดพระบรมนิพพานโลกน้อยสนับเต้มันตรงมันสนับได้ไทม์เตรียมประตูสลายเราไปคนมีเซลพองขี้มีดาหายหนังเขาอุ่นใส่ได้เมื่อจะไปเขาไหนไปเขาอำนาจในใครจึงใครได้เรียกเตี้ยซ้ำซ้อมนั่งหลุดบองนั่งหลุดโกนก็จะตายตึ้งมาตึกตัวตึกท้าเจมรายนั่งเจมรายปราบเปียกแต่หาท่าพระสวีสักจีตติกเราไปคนมีเซลต่างหลายได้เจียนเนี่ยมันซ้ำซ้อนนั่งแต่เทระบาหลุกโกนุหลุกหมอกเรียนต่างอ่ะนี่ลือดาวประเทระได้เจียปราระหันบองเฮจะดามเยธามันเลี้ยวเอาเศร้าหลุกโอนจ้าต่างแดงทอดติสนาระบาหลุกมันเฟยต่างนองเตยเขาให้เรื่องมันมาสำแดงจังเต้โซมกายคนฉับไล่มันถอมสนับต่อมันลองก็มาสนับคอตีลองก็มาสนับใบลองก็มาสนับปลาระหันบางครั้งลูกค้าอัตตาให้อัตนาเนี่ยเท่าล้วนตีตึงครวนจบเลยท่านลงยืนสนับไว้จังครวนตีตึงครวนมันมาเทวิบาลน้องลูกเล่นหรือโบดักเตือนนั้นลูกปลาออกไปขาจะตึงจนใบเนี่ยได้พวกเนื้อทุบบาปกรรมได้ไปใจเทศนั่นไม่ชาติเทศบาลอายุสองคาเตอร์ตะการนักน้องมหานรุตองตั้งมาดังตั้งโกนเผาดังตั้งโกนใส่ดังตัวได้ไม่ชาติเทศนักจีบตัวดีเขาฟังเพียงกลับเตอร์ตะการมหานรุระลิงอันเมียนสาวที่ตั้งใบเนี่ยเนาะตะเทระได้เจียปราระหันรูปเรนเปลี่ยนแปลงเรามาสมัยพระเรามีมุขเพียในยุคเนี่ยกับบัลลังก์ฉะนั่งมาคาร์ลางปีนรั้วมามาคาร์จะไตรสเป็นยืนฟอร์มีกายยืนวัดสอยมีอยู่หามวัลลังก์สอยมีอยู่ด้วยได้กาประตูได้ไปใจเทนเจตติมาประกันเจตติใครวัดสอยมีอยู่หลังเลยเงินฟอดโดยยังเนี้ยอาในสองบวกนั่นแหละเปลไกรนั่งไปจบมองจบอ้วนอยู่แล้วจะทำไปรวมไหนต่อแล้วปะเปลนั้นบริเกียร์ก็เป็นจบไกรนี่หายจะได้ตายก็ไม่ตราบมีมันเสียเปี้ยตราบมีมันเสียลูกค้านักเป็นกับบาลมัยชาสุดแฝดแต่แม่กับบาลมัยชาไอ้เงินบ้านนักเคยเนี่ยประเทระจะบอกว่าไอ้ใจใจเลยนะเฮ้ยยึดด้านไอ้ใจนะเฮ้ยเท่าอุ่นใจระบอกไอ้เมื่อจะไปคนไหนใจนะเฮ้ยไอ้นักเคยเนี่ยจะบารมีชะขอนะลือโซ่เปรี้ยบเงินเสียปูนจังนะขมักบอกดังเรียนขวนเพื่อใจไปเชียร์เมาหายมันปลอมเลียกแต่ไทยนั่งเต้ไปเกี่ยบันไทยในการเริ่มรู้ดาวกับคนลูกดาวเตือนบายจะขังนั่งประดังเงินเพียบเบากระบาลตู้สลับเตอร์ตะการดักน้องมหานรุ่งเป็นเติ้งเนี่ยตะการดักน้องมหานรุ่งเป็นเติ้งจังสังสารวารบากระบาลมาชาเนี่ยขยันตีบมพัดเองเนี่ยแต่มาเป็นรุ่งมามนุษย์มนุษย์ดาวอันนั้นมากายจะสับเดรัจฉานสลับเตอร์ตะการรุ่งเป็นเดชะตัวไอ้ตัวอักษรกรรมนี่ดาวจวนจำเนี่ยสถีวิปากะสเทียกรรมปะกตาสเทียตถากตะโตทิสเทียเมื่อสเทียบวนยางนี่แต่
ហើយរឿងទាំងអស់នេះមិនបានជាប្រែលោកឲ្យយើងជឿអញ្ចឹងជឿកម្មអញ្ចឹងថាកម្មហ្នឹងគឺជាច្បាប់ធម្មជាតិមួយដែលនៅប្រចាំលោកហ្នឹងតាំងពីបុរាណណាមកក្នុងបច្ចុប្បន្នក្នុងអនាគតកម្មនៃមមတ်ហ្នឹងគ្មានអ្នកណាមួយអាចទៅលើសពីហ្នឹងបានទេហើយក៏គ្មានប្រពុតអង្គណាមួយប្រាប់ដឹងឲ្យលើសពីហ្នឹងបានដែរកម្មហ្នឹងគឺជាច្បាប់ធម្មជាតិមួយនៅប្រចាំលោកហើយសម្រាប់ឆ្នៃលោកឲ្យវិលទៅតាមនឹងអស់ទុកពញ្ញាជឿក៏ទៅតាមនឹងមិនជឿក៏តាមនឹងព្រមក៏ទៅតែព្រមមិនព្រមក៏ទៅតែព្រមកម្មនឹងគឺជាច្បាប់ធម្មជាតិសម្រាប់ឆ្នៃយ៉ាងហ្មងមិនមែនតែពុទ្ធជាម្ចាស់លោកបង្កើតកម្មលោកបញ្ញត្តិកម្មហើយលោករំកម្មអីអត់ទេអត់មានអត់គឺនេះជាច្បាប់ធម្មជាតិដែលវិលនៅក្នុងលោកនឹងរឿងទឹកកម្មរឿងទឹកអញ្ចឹងមកមានអញ្ចឹងអញ្ចឹងបានជាប្រពន្ធលោកទេសនាលោកឃើញលោកត្រាស់ដឹងចរហន្តសមាសង្ឃពុទ្ធហើយលោកឃើញក្នុងថ្ងៃណានៅក្នុងថ្ងៃពុទ្ធ15កើតខែវិសាណាលោកត្រាស់ដឹងចរហន្តសមាសង្ឃពុទ្ធនេះលោកឃើញខនោះលោកឃើញថាអោទាំងតថាគតក្តីទាំងសតតេក្តីទៅដើរមកមានឯសីឯសោប្រពុតប្រព្រំប្រព្រាយណាដែលជាអ្នកបញ្ញាជាអ្នកតែងតាំងទេគឺសត្វតែខាត់ក្នុងអំណាចនៃកម្មទាំងអស់ដូចគ្នាអញ្ចឹងប្រពុតក្រំតែជាអ្នកត្រាស់ដឹងទៅហើយទឹកវិញ្ញាណមានគឺថាវិញ្ញាណរបស់ព្រះអង្គគឺទឹកត្រាស់ដឹងនៅខពតហើយសម្ដែងប្រាប់មនុស្សសត្វទូទៅបានដឹងទេមិនមែនព្រះអង្គជាអ្នកបង្កើតមនុស្សបង្កើតទេវតាបង្កើតព្រំបង្កើតប្រេតបង្កើតនរកបង្កើតអសុរកាយបង្កើតដេរិខានពូកបេងមន់ជួយខុសគ្នាព្រះអង្គបង្កើតអត់អត់កម្មជាអ្នកបង្កើតកម្មជាអ្នកស៊ីសក់រង្វាស់គឺកម្មនៅព្រះអង្គសូមបីតថាគត់ទៅដើមមកក៏កម្មឆ្នៃដូចតែគ្នានេះគឺជាកម្មហូចសង្សារវដ្តដល់រឿងទឹកអញ្ចឹងបានជាព្រះអង្គលោកទេសនាកម្មវិធីពន្យល់អំពីកម្មឲ្យយើងជឿទៅលើរឿងទឹកគឺជឿអញ្ចឹងហើយសាងលះបង់នៅអំពើអាក្រក់សាងសេចក្តីល្អរឿងទឹកគឺអញ្ចឹងតពុកក៏លោកគោរពធម៌ដូចតែយើងដែរធម្មោគោរពការតពុបធម៌សំដីតែតពុកក៏គោរពដែរដែលបានព្រះហើយក៏លោកនៅតែគោរពធម៌អញ្ចឹងនេះអញ្ចឹងវាស័យកម្មផលហើយតែនិយាយខុសពីនោះគឺនិយាយត្រូវរឿងទឹកទេវាមិនខុសទេនឹងការប្រៀបធៀបអ្នកនិយាយថាស្ករមានជាតិល្វីងត្រូវទេអំបិលមានជាតិសាបត្រូវទេអត់ទេចាំអំបិលថាប្រៃស្ករផ្អែមបានត្រូវអញ្ចឹងកណាប់ដែលនិយាយខុសពីរឿងកម្មផលវាខុសពីរឿងការពិតអ្នកសម្ដែងធម៌អ្នកបញ្ញោធម៌អ្នកបង្រៀនធម៌ឲ្យខុសប្រះចាំពីកម្មផលវាស្មើនឹងគ្នាថាស្ករល្វីងអំបិលផ្អែមអត់ទៅវិញរឿងពិតគឺមិនអញ្ចឹងទេរឿងពិតគឺកម្មផលមិនថាពុទ្ធសាសនាអីវាថាមិនថាអីកម្មផលសម្រាប់ពុទ្ធសាសនាអត់ទេកម្មផលជាច្បាប់របស់ធម្មជាតិពុទ្ធណាសាសនាណាមានដំណំសាសនាណានិយាយត្រូវឬខុសវាចាច់ទៅលើខ្លួននេះប៉ុន្តែរឿងទៅគឺកម្មផលផងមនុស្សកម្មលើសាសនាណានិយាយបែបនេះនិយាយទៅតែរឿងទៅគឺកម្មផលនឹងផលបើគិតយើងនិយាយថានរកគ្មានប្រែគ្មានអសរកាយគ្មានដេរឆានគ្មានទៅដល់យើងចិនថាអញ្ចឹងដល់ពេលធ្វើបាបស្លាប់ទៅដឹងតែតែនរោគពេទ្យអសរកាយទៅរិខានទឹកអញ្ចឹងជាមួយទេទឹកជាមិនត្រង់ក៏ទៅដែរព្រោះរឿងទឹកវាអញ្ចឹងរឿងទឹកវាអញ្ចឹងបើទឹកយើងយល់ថាទេវតាមានព្រមគ្មានកើតគ្មានក្នុងមនុស្សតែធ្វើបុណ្យទៅកើតហើយបើទឹកជាមិនព្រមទៅកើតក៏កើតដែរព្រួយព្រោះចាំផលនេះជាអនត្តាធម៌អនត្តាធម៌នោះមានន័យថាធម៌មនុស្សក្នុងអំណាចនៃជនណាឃើញទេអ
អត់មានអំណាចអត់មានជំនាញទៅបង្កប់ទៅវិញជាទៅបញ្ញត្តិទៅតែងតាំងទៅបង្វេះទៅបង្រៀនទៅកែទៅឆ្នៃទេអនត្តាមនុស្សក្នុងអំណាចនៃជំនាញគឺធរកាលឡើងប្រចាំលោកហើយសម្រាប់ឆ្នៃលោកចាយច្បាប់ធម្មជាតិអញ្ចឹងបានជាពុទ្ធសាសនាតែតែជាទៅលើកម្មផលព្រោះពុទ្ធលោករកឃើញទឹករកឃើញរឿងទឹកដែលមានក្នុងលោកនេះក្តាមឡើយនៃការបដិបត្តិដំបូងគឺយើងជឿអញ្ចឹងជឿទៅលើកម្មផលនឹងស្ដាប់ឲ្យស្ដាប់ដែលចង់បញ្ជាក់អញ្ចឹងឲ្យយល់ថានេះកម្មផលនឹងមិនចេះនេះច្បាប់ធម្មជាតិមានក្នុងលោកលោកពរកម្មសកម្មហេកម្មទាយាទោកម្មយោនេកម្មពន្ធកម្មអ្នកប្រេសារណយ៉ាងកម្មង្កេសាមិកលយ៉ាងណងមានបាបកម្មមានកសទាយាទោវិសម័យទេច្បាប់ធម្មជាតិសុទ្ធក្នុងអត់មានណាឆ្នៃទេកម្មជារបស់ខ្លួនកម្មជាញាតចម្បានកម្មជាអ្នកឲ្យកំណើតកម្មជាទីពឹងអ្នកធ្វើល្អបានល្អអ្នកធ្វើអាក្រក់បានអាក្រក់ណាធ្វើណឹងទទួលអញរឿងចិត្តរឿងចិត្តដល់ខ្លួនតាំងពីសម័យមុនមកសម័យឥឡូវហើយទៅសម័យក្រោយទៀតគឺនៅក្នុងអត់ចេះប្រែប្រួលទៅតាមសង្គមនៃអភិវឌ្ឍន៍ទេអត់ទេធម៌នេះគ្មានអភិវឌ្ឍន៍ទេអញ្ចឹងហើយសម័យឥឡូវនេះសម័យកុំព្យូទ័រយើងមិនចាំបាច់ទៅធ្វើអញ្ចឹងទេអត់ទេតាមផលគ្មានជាអភិវឌ្ឍន៍ទេអត់ចេះប្រែប្រួលព្រោះជាសច្ចៈបរមត្ថជាធម៌បរមរានជាធោះតាន់នៅក្នុងលោកជាប្រកដីធម្មតាដូចជាទៀតថាមួយលោកពូលថាសត្វទេសត្វតាមរិសន្តិមរណំតនជីវតញ្ញថាកម្មង្កមិសនិបញ្ញតាបពលុបពាននិរយ៉ាងបពកម្មតាបញ្ញកម្មាចសវតិនតស្មាតរិយកលិយាណង្និជាយ៉ាងសម្បរាយកੰបញ្ញានិបរលោកស្មន្តកថាអនុបានិណនេះព្រឹត្តិការនេះព្រឹត្តិការនេះជាបុរាណធម៌តាំងនៅក្នុងលោកអាចិន្ត្រៃយ៍យ៉ាងមកតែថាសត្វទាំងឡាយទៀងតែនឹងស្លាប់គ្រប់គ្នាព្រោះថាជីវិតរបស់សត្វទាំងឡាយមានសេចក្តីស្លាប់នៅខាងចុងបំផុតគ្រប់ខាងនេះជាសារនេះយើងមើលថ្ងៃណាក៏ឃើញងាប់ដែរណាម៉ាមិនងាប់ងាប់ទៅទឹកទឹកឯចេះថឹកឆ្នាំបន្តយ៉ាងនៅកណ្ដាលងាប់ណាបើសិនជាមនុស្សទាំងអស់មិនងាប់នោះណាយនឹងជាមានដីណាជ្រោកទេកុំតែងាប់ពុកទៅដីហ្នឹងហើយដីស្រងបានតែយើងចាប់ខែដែលនៅលឿននៅលើឆ្អឹងមនុស្សណាឆ្អឹងវាច្រើនទៅទៅពុកទៅដីអស់ទៅទៅនាំនេះដីទៅលើឆ្អឹងមនុស្សហ្នឹងថ្ងៃហើយម្យ៉ាងទៀតសត្វទាំងឡាយតែងកាន់យកផលបុណ្យផលបាបទៅតាមយថាកម្មគឺដល់អំពើល្អនិងអាក្រក់គឺអ្នកសាងនូវបុណ្យទៅកើតតាមទួអ្នកសាងអាក្រក់ទៅកើតនោះនឹងព្រឹត្តិការណ៍ហ្នឹងពុទ្ធិកាគេហៅថាអេកវចនៈហ្នឹងជាផ្ដាច់ទៀតមានតែមួយមួយមិនមានពីរហើយព្រឹត្តិការណ៍នេះព្រោះហេតុដូចស្ដោះសាទៅជនដល់សប្បុរសជនដល់ប្រសើរដែលចង់បានសេចក្ដីសុខដល់ខ្លួននោះផ្ទាល់ខ្លួននោះនៅក្នុងសង្សារវដ្តត្រូវតែប្រញាប់ប្រញាល់ណែលោកថាឲ្យយកប្រញាប់ប្រញាល់ធ្វើបុណ្យគេឆាប់តែងាប់បានធ្វើបុណ្យសន្សំបុណ្យកុសលឲ្យបានច្រើនព្រោះបុណ្យជាទីពឹងរបស់សត្វទាំងឡាយក្នុងប្រាលោកអ្នកដែលស្លាប់ទៅប្រាលោកអ្នកដែលស្លាប់ទៅទីអានបុណ្យហ្នឹងតើសុខនេះប្រពន្ធលោកអត់ដែរប្រែប្រួលគឺថាប្រពន្ធ24វងតាំងពីទីតាំងកោកោដញ្ញរេវតៈសោមមានកលៈរហូតដល់បកកសੰធូប្រកោនិកមនុបកសបោប្រសមាសំពុទ្ធមានសន្នកោដំដូចសម្ដែងខោអញ្ចឹងដូចគ្នាឃើញអញ្ចឹងដូចគ្នាដល់ទៅខោទៅអនាគតទៅសាសនាមិត្តីក៏សម្ដែងខោនឹងដូចគ្នាអត់ចេះប្រែប្រួលអត់ចេះអភិវឌ្ឍកែកន្តិយស័យអីបានបងជិះកង់ទៅវិកង់ទៅជិះឡានទៅឡានជិះយន្តហោះអីអត់ទេកម្មផលអត់ទេប្រែប្រួលទៅតាមសម្ភារៈរយន្តទេគឺនៅអញ្ចឹងហ្មងចៅកម្មជាប្រសាលកម្មជាប្រសាលហ្នឹងគឺនៅប្រចាំលោកហើយចាំរែងយ៉ាងមកចាំរែងគឺថារែងគេឆែងហ្នឹងដែលរែងចុះណានៅខាងបន់បោះទៅលើនៅខាងបាបទម្លាក់ក
ាប់វិស័យក្រុមវិស័យនៅរែងទាំងស្រុងនៅរែងអរចូលស្រុកមករែង